멜로우 버디 초강력 5단 미니 선풍기를 소개드립니다. 머리카락이 휘날리는 초강력 바람을 자랑하는데요. 1단계 바람으로도 실내에서 충분하며 3단계부터는 매우 강력한 바람, 5단계에서는 드라이기 같은 초강력 바람을 뿜습니다. 각도 조절이 자유로워 두 가지 방식으로 테이블 위에 거치할 수 있으며 길이 조절되는 스트랩을 사용하여 목에 걸고 바람을 즐길 수 있습니다. 선명한 LED 디스플레이로 바람의 세기와 남은 배터리 용량을 한눈에 파악할 수 있습니다. 핸드백에 넣고 다니기 좋은 컴팩트한 사이즈이며 192g의 초경량 선풍기로 들고 다니기 편합니다. 3600mAh의 대용량 배터리를 가지고 있어 최대 10시간까지 사용 가능합니다. 멜로우 버디 초강력 5단 미니 선풍기로 시원한 바람을 즐기세요.